มาจ้ะทุกคน สวัสดีจ้าทุกคน มาพบกับนุชอีกแล้วเด้อค่ะ ในช่องสุกัญญาพากิน มื้อนี้นุชก็มากับเมนูดองอีกแล้วเนาะจ้ะเนาะ เป็นกุ้งลายเสือดองซีอิ๊วเกาหลีจ้ะทุกคน คืออยาก นุชติดใจกับไอ้ lobster ดองซีอิ๊วเกาหลีจ้ำไอ้เนี่ย จ้ำไข่แดง ติดใจ คือกินอีกเนาะจ้ะเนาะ ติดใจเนาะ น้ำจิ้มนุชก็มาน้ำจิ้มซีฟู้ดแซ่บๆ คือเก่าล่ะจ้ะทุกคน ผักนุชก็สิมี radish ผักชี แล้วก็ celery เนาะ ติดใจอันนี้คือกันจ้ะทุกคน celery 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 ออกเสียงผิดก็ขออภัยจ้ะทุกคน หัวมันนุชก็เอาไปอบเนาะจ้ะเนาะ เฮ็ดสุกเอาหัวจ้ะ มาจ้ะทุกคน มาแซ่บๆ นำกัน คุยเลยหวาน คุยน้ำจิ้มซีฟู้ดก่อนเพื่อนเลย ตัวนี้ใหญ่มาก 2 นิ้วเนาะจ้ะ 2 นิ้ว เห็นบ่ มาจ้ะทุกคน หวานฉ่ำมาก จิ้มกับไข่แดง ไข่แดง ปาดเนาะ คนๆ เลยจ้ะทุกคน มาเด้อจ้ะ นัวมาก นัวมาก ราดน้ำจิ้มซีฟู้ดลงไป จิ้มซีฟู้ด เนื้อแน่นฉ่ำมาก ว้าว แซ่บมาก เอา พยายามให้มันติดกับตัวของกุ้งนะ โอ้ มัน จัดจ้านมาก โอ้ แซ่บมาก ไปเอาสาหร่ายมาห่อจ้ะทุกคน ลืมสาหร่าย เนื้อเพิ่นแน่นมาก ไข่แดงเยิ้มๆ เลยจ้ะทุกคน โอ้ย มาเลยจ้ะ แซ่บมาก โอ้ ไข่เยอะมาก ดูสิ อู้ สายมักไอ้ไข่เยิ้มเนาะจ้ะเนาะ มา ใช่ เขาเรียกอะไรนะ ไม่รู้ดอก บอกบ่ถูก มาจ้ะทุกคน อิ่มแล้วเนาะจ้ะทุกคนเนาะ กุ้งหกตัว ตัว 2 นิ้ว 2 นิ้ว ตัวใหญ่ๆ ทั้งนั้นเลยจ้ะทุกคน 2 นิ้วหรือ 3 นิ้ว 3 นิ้ว 2 นิ้วครึ่งเนาะจ้ะเนาะ ใหญ่มาก 6 ตัวโลจ้ะทุกคน มื้อนี้กุ้งลายเสือของนุชเนาะจ้ะเนาะ เนื้อแน่นแบบแซ่บมาก เนื้อแน่นฉ่ำมากจ้ะทุกคน น้ำจิ้มซีฟู้ด ไข่แดงแบบฉ่ำไม่ไหวจ้ะทุกคน จั่งใดนุชก็ฝากคลิปไว้ส่ำนี้ก่อนเนาะค่ะทุกคนเนาะ เอาไว้พ้อกันคลิปหน้าค่ะทุกคน บ๊ายบาย